إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ޢަބްދުﷲ އިބްނި ބުޙައިނާ އޭ ކިޔުނު ޞަޙާބީއަކު ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘަކުން އަޅުގަނޑު ވާހަކަ ފައްޓާނެ. ޢަބްދުﷲ އިބްނި ބުޙައިނާ އެކަލޭގެފާނުގެ ނަންފުޅަކީ ޢަބްދުﷲ އިބްނި މާލިކް. އޭނަގެ ބައްޕަގެ ނަންފުޅަކީ މާލިކް. މި ޢަބްދުﷲ އިބްނި މާލިކަކީ ނުވަތަ އެކަލޭގެފާނު މަޝްހޫރުވެފާނަ ޢަބްދުﷲ އިބްނި ބުޙައިނާއަކީ ވަރަށް ކުރީއްސުރެ އިސްލާމް ވަޑައިގެން ނެތް ބޭފުޅެއް. އަދި އަޅުވެރިކަމުގެ ގޮތުން މަޝްހޫރު ބޭފުޅެއް. އެކަލޭގެފާނަކީ ޚާއްޞަ ގޮތެއްގަ އަޅުވެރިކަމުގެ ގޮތުން މިދަނީ ވަކި ޚާއްޞަކޮށް ރޯދަ ހިއްޕެވުމުގަ، ރޯދަ ހިފުން ޙަރާމް މަނާކުރެވިފާ ދުވަސްތައް ފިޔަވާ އެހެން ހުރިހާ ދުވަހެއްގަ ރޯދަ ހިއްޕަވާ ބޭފުޅެއްކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީއެއް. ދެން އިބްނި ބުޙައިނާ ނުވަތަ ބުޙައިނާގެ ދަރިކަލުން ޢަބްދުﷲގެ ނަމުގަ މަޝްހޫރުވެފަވަނީ. މި ބުޙައިނާއަކީ އެއީ އެކަލޭގެފާނުގެ މަންމާފުޅުގެ ލަޤަބް. އެކަލޭގެފާނުގެ މަންމާފުޅަށް މި ކިޔަނީ ޢަބްދާ. ޢަބްދާ އެއީ އެ މަންމަގެ ނަން، އެކަމަކު މަންމަގެ ލަޤަބަކީ ބުޙައިނާ. ޢަބްދުﷲ އިބްނި ބުޙައިނާ މިނަމުން މަޝްހޫރުވެފަވަނީ. ކޮންމެއަކަސް ޢަބްދުﷲ އިބްނި ބުޙައިނާ ނުވަތަ އެކަލޭގެފާނުގެ ނަންފުޅުގައި ޢަބްދުﷲ އިބްނި މާލިކް ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅު ކުރެއްވި ގޮތުގެ ސިފަ ބަޔާންކޮށްދެއްވަމުން ވިދާޅުވަނީ، صلى بنا رسول الله صلى الله عليه وسلم الظهر فقام من اثنتين ولم يجلس، فلما قضى صلاته سجد سجدتين بعد ذلك ثم سلم. ޢަބްދުﷲ އިބްނި ބުޙައިނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަހަރެމެންނާގެން މެންދުރު ނަމާދު ކުރެއްވިއިރު، އެކަލޭގެފާނު ދެ ރަކަޢަތް ކުރެއްވުމަށްފަހުގަ ދެން އިށީނދެވަޑައި ނުގެން ތެދުވެވަޑައިގަތޭ. ދެން އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވާ، ނަމާދުފުޅުގެ އެންމެ ފަހުބާގަ، ނަމާދުފުޅު އެ ފުރިހަމަ ކުރުން އޮތް ބައި ފުރިހަމަ ކުރުމަށްފަހުގަ، އެކަލޭގެފާނު ދެ ސަޖިދަ ކުރައްވާފަ ދެން ސަލާން ދެއްވިއޭ. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހިފަ މިހާރު މިއޮތީ އައްތަޙިއްޔާތު ނުވަތަ މެދު އައްތަޙިއްޔާތު ބެހޭގޮތުން. މި ޙަދީޘާ މި މެދު އައްތަޙިއްޔާތާ ގުޅުން ހުރި ސަބަބަކީ، މި ޙަދީޘަކީ މި ޞައްޙަ ޙަދީޘެއް. އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއް. ޢަބްދުﷲ އިބްނު ބުޙައިނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަމާދުފުޅު މި ސިފަކޮށްދެއްވިއިރުގަ، އެކަލޭގެފާނު މި ސިފަކޮށްދެއްވާ ނަމާދަކީ މެންދުރު ނަމާދެއް. އެ ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދު އައްތަޙިއްޔާތު ވިދާޅު ނުވެ މި ތެދުވަޑައިގަންނަވަނީ ތިންވަނަ ރަކަޢަތަށް. ތެދުވަޑައިގެން އޭގެ ފަހުގަ ނަމާދު ފުރިހަމަ ކުރައްވާފަ ދެ ސަޖިދަ، އެންމެ ކުރު ސަޖިދާގެ ދެ ސަޖިދަ ކުރުމަށް ފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސަލާން ދެއްވަނީ. ނަމާދުން ނުކުމެވަޑައިގަންނަވަނީ. މި ޙަދީޘުން ޢިލްމުވެރިން ދަލީލު ނަންގަވަނީ، މި މެދު އައްތަޙިއްޔާތަކީ ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތަކީ އެއީ ވާޖިބެއް ނޫންކަން. ނުވަތަ އެއީ ނަމާދުގެ ރުކުނެއް ނޫންކަން. މެދު އައްތަޙިއްޔާތަކީ ނަމާދުގެ ރުކުނެއް ނޫން، އެކަމަކު އެއީ ނަމާދުގެ ސުންނަތެއް. މީ ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. އެއީ މި ޙަދީޘުން ބާރު ލިބޭ ގޮތް. މި ޙަދީޘުން ތާއީދު ލިބި ދަލީލު ލިބެނީ އެކަމަށް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި މެދު އައްތަޙިއްޔާތު ދޫކޮށްލުމަށްފަހުގަ އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތިގެން، އާދެ، އެކަލޭގެފާނަށް ހަނދުމަފުޅު ނެތުން ކުރިމަތި އެވަނީ އެއީ ﷲ ގެ ޙަޟްރަތުން އޮތް ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ސާފުވެ އޮޅުންފިލުމަށްޓަކާ. އެހެންވީމަ އެކަލޭގެފާނު މެދު އައްތަޙިއްޔާތު ދޫކޮށްލައްވާފަ ވަޑައިގެން ފަހުން ކުރު ސަޖިދާގެ ދެ ސަޖިދަ ޖައްސަވާފަ ނަމާދު ނިންމަވާލެއްވީމަ އެނގޭ އެއްޗަކީ މެދު އައްތަޙިއްޔާތަކީ އެއީ ރުކުނެއް ނޫންކަން. ސަބަބަކީ ރުކުނެއް ކަމުގަ ވާނަމަ ހަމައެކަނި ކުރު ސަޖިދަ ޖެހުމަކުންނެއް އެ ރުކުން ދޫކޮށްލުމުން ލިބުނު ގެއްލުން ފޫބެދިގެންނެއް ނުދާނެ. ރުކުނެއް ދޫކޮށްލެވިއްޖިއްޔާ، ނަމާދުގެ ރުކުނެއް ކަމުގަ ހިމެނޭ ވާޖިބެއް ދޫކޮށްލެވިއްޖިއްޔާ، އެ ރުކުން ގެނެސްގަންނަން ޖެހޭނެ. ނަމާދުގަ އެކަން ހަނދާން ވެއްޖިއްޔާ، ހަމަ ނަމާދުގަ އަލުން އެ ރުކުން ގެނެސްގަންނާނެ. އެއްކަލަ ރުކުން ދޫވެގެން ދިޔަ ރަކަޢަތް އެ ރަކަޢަތަކަށް ނުބަލާނެ. ނަމާދު ކޮށް ނިމޭ ފަހުން އެކަން ހަނދާން ވެއްޖިއްޔާ، މާ ފަހުން ހަނދާން ވެއްޖިއްޔާ، ހަމަ އެ ނަމާދު އަލުން އިޢާދަ ކުރާނެ. އެކަމަކު ނަމާދާ ވިދިގެން އެކަން ހަނދާން ވެއްޖިއްޔާ، އެ ރުކުން ހިމެނޭ ރަކަޢަތް ކުރާނީ. ކޮންމެއަކަސް ރުކުނެއް ދޫކޮށްލެވިއްޖިއްޔާ، ހަމައެކަނި ކުރު ސަޖިދަ ޖެހުމަކުންނެއް އެ ރުކުން ދޫކޮށްލުމުން ލިބުނު ގެއްލުން، ނަމާދަށް ލިބުނު ގެއްލުން ފޫބެދިގެނެއް ނުދާނެ. އެ ނަމާދު އޮންނާނީ އުނިވެފަ، އެހެންވީމަ އެ ނަމާދު އެއީ ކަމުދާ ނަމާދަކަށް ނުވާނެ. އެކަމަކު ރުކުނެއް ކަމުގަ ނުހިމެނޭ ސުންނަތެއް ދޫކޮށްލެވިއްޖިއްޔާ، އަދި ރުކުނާ ވާޖިބާ ތަފާތު ކުރުވާ ބޭފުޅުންގެ އަރިހުގަ ވާޖިބެއް ދޫކޮށްލެވިއްޖިއްޔާ، އެ ޙާލަތުގަ އެ ކުށު ސަޖިދަ ޖެހުމުން މި ސުންނަތް ކަންތައް ދޫކޮށްލުމުން ލިބުނު ގެއްލުން ފޫބެދިގެން ދާނެ. ދެން އަލުން އެކަންތައް ގެނެސް ގަންނާކަށް ނުޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް މި ކަންތައް ކުރެއްވީ މެދު އައްތަޙިއްޔާތު ނުއިށީނދެވަޑައިގެން، އިށީނދެވަޑައި ނުގެން ތެދުވަޑައިގަތީ. އެހެންވީމަ އައްތަޙިއްޔާތު އިށީނދެވަޑައިގެން ދޫކޮށްލެއްވީ، މެދު އައްތަޙިއްޔާތު ވިދާޅުވުން ދޫކޮށްލެއްވީ. އެހެންވީމަ އޭގެ ބަދަލުގަ މި ކުށު ސަޖިދަ ޖެއްސީމަ އެ ނަމާދުން ލިބުނު ގެއްލުން ފޫބެދިގެން އެދިޔައީ. މި ޙަދީޘުން ދަލީލު ލިބޭކަން މީ ޖުމްހޫރު ނުވަތަ ޢިލްމުވެރިން ތެރެއިން ގިނަ ބޭފުޅުން ތާއީދު ކުރައްވާ ގޮތް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން އެބަ ދެކެވަޑައިގަންނަވާ މެދު އައްތަޙިއްޔާތު އެއީ ވާޖިބެއް ކަމަށް. އެހެން ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ އަރިހުގަ މެދު އައްތަޙިއްޔާތު އެއީ ކޮންމެހެން ވެސް ކިޔަން ޖެހޭނެ އެއްޗެއް. އެ ބޭފުޅުންގެ ތެރޭގަ އައްލައިޘް އިބްނު ސަޢަދް، އަދި އިސްޙާޤް އިބްނު ރާހަވައިހް، އަދި އަޙްމަދު އިބްނު ޙަންބަލް ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އަދި ފިޤުހު ސުންނާގެ މުއައްލިފް ވިދާޅުވާ ގޮތުގަ މީ ޝާފިޢީގެފާނަށް ވެސް ނިސްބަތްވާ އެއް ބަސްފުޅު. ޝާފިޢީގެފާނުގެ މަޒްހަބަކީ ޙަޤީޤަތުގަ މެދު އައްތަޙިއްޔާތަކީ ސުންނަތެކޭ. އިމާމް ނަވަވީ އެ ވާހަކަ ވަރަށް ތަފްޞީލުކޮށް އެބަ އެކަލޭގެފާނުގެ އަލް މަޖްމޫޢު މި ފޮތުގަ ގެންނަވާފަ. އެހެންނަމަވެސް ފިޤުހު ސުންނާގެ މުއައްލިފް ޝޭޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ، އިމާމް ޝާފިޢީއަށް ވެސް ނިސްބަތްވާ އެއް ބަސްފުޅަކީ އެއީ މެދު އައްތަޙިއްޔާތަކީ އެއީ ވާޖިބެއް ކަމަށޭ. ދެން ހަމަ ޙަނަފީ މަޒްހަބުގަ އައިސްފައިވާ ރިވާޔަތްތަކުގެ ތެރެއިން ވެސް އެއް ރިވާޔަތަކީ މެދު އައްތަޙިއްޔާތު އެއީ ވާޖިބެއް ކަމަށް ސައްޔިދު ސާބިޤް ރަޙިމަހުﷲ އެބަ ވިދާޅުވޭ. ކޮންމެއަކަސް މި ޙަދީޘްފުޅުތަކުން މެދު އައްތަޙިއްޔާތަކީ ވާޖިބެއް ނޫންކަމަށް އަޅުގަނޑު މި ދެންނެވި ޙަދީޘުން ދަލީލު ލިބޭއިރުގަ، މެދު އައްތަޙިއްޔާތު އެއީ ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުން ދަލީލު ނަންގަވާ އެއްކަމަކީ އެއީ، ފަރުޟު ނަމާދުތައް އެންމެ ފުރަތަމަ ފަރުޟުވެގެން ދިޔައިރު، ފަރުޟުވީ ދެ ރަކަޢަތް ދެ ރަކަޢަތުން. ހުރިހާ ނަމާދުތަކެއް ވެސް އޮތީ ދެ ރަކަޢަތުން. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިސްރާގެ ރޭގަ، އިސްރާ މިޢުރާޖުގެ ރޭގަ، މިޢުރާޖަށް އަރާވަޑައިގެންނެވި ރޭގަ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ނަމާދު ފަރުޟު ކުރެއްވި އިރު، ފަރުޟު ކުރެއްވީ ހުރިހާ ނަމާދެއް ވެސް ދެ ރަކަޢަތް. ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވާ ޙަދީޘްގަ އެކަން ބަޔާން ކުރެއްވިފައިވާނެ. ދެން ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވާ ޙަދީޘްގަ ދެން އަޅުގަނޑުމެންނަށް އެކަން ބަޔާންކޮށްދެއްވުމުން ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ދެން އޭގެ ފަހުގަ އަނެއްކާ މި ކޮންމެ ނަމާދަކަށް ވެސް ދެ ރަކަޢަތް އިތުރު ކުރެވިގެން ދިޔައީ. ފަތިސް ނަމާދާ މަޣްރިބް ނަމާދާ ފިޔަވާ. ކީއްވެގެންތޯ މަޣްރިބް ނަމާދަށް ދެ ރަކަޢަތް އިތުރުވެގެން ނުދިޔައީ؟ މަޣްރިބް ނަމާދަށް ދެ ރަކަޢަތް އިތުރުވެގެން ނުދިޔައީ އެއީ، މަޣްރިބް ނަމާދަކީ އެއީ ދުވާލުގެ ވިތުރި ކަމަށް ވާތީވެ. އޮނިހިރިކޮށް އެ އޮންނަނީ ތިން ރަކަޢަތު ގޮތުގަ. އެހެންވީމަ އެއޮތީ އެއް ރަކަޢަތް އިތުރު ކުރެވިފަ ދެ ރަކަޢަތެއް އިތުރެއް ނުކުރެވޭ. ދެން ފަތިސް ނަމާދަކަށް އެގޮތުގަ ވެސް ރަކަޢަތެއް އިތުރެއް ނުކުރެވޭ. ހަމަ ދެ ރަކަޢަތުގެ ގޮތުގަ އޮތީ. ކީއްވެގެންތޯ؟ ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ އެއީ އެ ނަމާދުގަ ޤުރުއާން ކިޔެވުން ދިގުވުމަށްޓަކައި. އެހެންވީމަ، މި ބޭފުޅުން މި ވިދާޅުވަނީ ނަމާދު އެ ފުރަތަމަ ފަރުޟުވެގެން ދިޔައީ ދެ ރަކަޢަތުން ކަމުގަ ވާނަމަ، ދެ ރަކަޢަތް ކޮށްފަ މި އައްތަޙިއްޔާތު ކިޔަނީ. ދެން އޭގެ ފަހުގަ އެއްކަލަ މި ރަކަޢަތްތައް އިތުރު ކުރެވުނީ. ކުރެވުނީ ވެސް އެއްކަލަ ކުރިން ކިޔާ އައްތަޙިއްޔާތު ހަމަ މިހާރުވެސް މި ކިޔަނީ މެދު އައްތަޙިއްޔާތު ގޮތުގަ. އެހެން ވެއްޖިއްޔާ، މި ކުރީގަ ދެ ރަކަޢަތުގެ ގޮތުގަ މި ނަމާދު އޮތް އިރުގަ، އެ ނަމާދުގެ ފަހުގަ މި ކިޔާ އައްތަޙިއްޔާތު މިހާރު މެދު އައްތަޙިއްޔާތުގެ މަޤާމުގައި އޮތީ. އެހެންވީމަ، އެ އައްތަޙިއްޔާތަކީ އޭރުގަ ފަރުޟެއް، އޭރުގަ އެއީ ރުކުނެއް، ނަމާދުގެ ރުކުނެއް. ދެ ރަކަޢަތުގެ ގޮތުގަ އެ ނަމާދު އޮތް އިރުގަ އެއީ ރުކުނެއް. ދެން އޭގެ ފަހުގަ މިއޮތީ އަނެއްކާ އެ ރަކަޢަތްތަކެއް އިތުރު ކުރެވިފަ. އިތުރު ކުރަނީ ވެސް އެކަލަ މެދު އައްތަޙިއްޔާތު ވާނީ ކުރީވެސް އޮތް އައްތަޙިއްޔާތަށް. ކުރިން ވެސް ކިޔެވުނު ތަޝައްހުދަށް، އައްތަޙިއްޔާތަށް. އެހެންވީމަ، މި ބޭފުޅުން ވިދާޅުވަނީ އެ ނަމާދަށް އިތުރު ކުރެވުމުގެ ސަބަބުންނޭ އެއްކަލަ ތަޝައްހުދުގެ އައްތަޙިއްޔާތުގެ ފަރުޟުކަން އެއީ ރުކުނެއްކަން ކެނޑިގެން، އެއީ ވާޖިބެއްކަން ފަރުޟެއްކަން ކެނޑިގެންނެއް ނުދެޔޭ. އެހެންމަ އޮތީ ވާޖިބެއްގެ ގޮތުގައި. މީ އެބޭފުޅުން ވިދާޅުވާ ވާހަކަފުޅު. ދެން އެބޭފުޅުން ވިދާޅުވާ އަދި އެހެން ވާހަކައެއް އެބައިން. އެހެންނަމަވެސް އެއީ މި ދަރަޖައިން ވަރުގަދަ ވާހަކައެއް ނޫން. އެއީ މި ޢަބްދުﷲ އިބްނު ބުޙައިނާގެ ޙަދީޘްފުޅުގަ ނޫން، މާފުކުރައްވާ، މީ ފަރުޟެއް ނޫންކަމަށް ވިދާޅުވާ ބޭފުޅުންގެ ވާހަކައެއް އެއީ. އަދި ފަރުޟެއް ނޫންކަމަށް ނުވަތަ ވާޖިބެއް ނޫންކަމަށް ވިދާޅުވާ ބޭފުޅުންގެ އެއް ވާހަކަ އަޅުގަނޑަށް ކުރިން ދެންނެވުނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އައްތަޙިއްޔާތު ވިދާޅު ނުވެ ތެދުވެވަޑައިގަންނަވީ، ތެދުވެވަޑައިގެން ފަހުން ކުށު ސަޖިދަ ޖައްސަވަނީ. އެހެންމަ ކުށު ސަޖިދައިން އެކަލަ ނަމާދަށް ލިބުނު ގެއްލުން ފޫބެދިގެން ދިޔާމަ އެ ހިސާބުން އެކަލޭގެފާނު ފުއްދަވާލެއްވީ. އެހެންމަ އެކަމުން ދޭހަވަނީ އެއީ ވާޖިބެއް ނޫންކަމަށް. ދެން މި ވާޖިބެއް ނޫންކަމަށް ދެކެވަޑައިގަންނަވާ ބޭފުޅުން ވިދާޅުވާ އެހެން ވާހަކަޔަކީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަނދުމަފުޅު ނެތިގެން އެކަލޭގެފާނު ތެދުވެވަޑައިގަންނަވަނީ. އެކަމަކު ފަހަތުގަ ތިއްބެވި އަޞްޙާބު ބޭކަލުން އެ ބޭފުޅުންނަކަށް ހަނދުމަފުޅު ނެތިގެން ދިޔައީކީ ނޫން. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވެވަޑައިގަތީމަ އެ ބޭފުޅުން ތެދުވެވަޑައިގަތީ. އެހެންމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުށު ސަޖިދަ ޖައްސީމަ އެކަލޭގެފާނުގެ ނަމާދު އޮތީ ފޫބެދިގެން ގޮއްސަ، އެ މިދެންނެވި ލިބުނު އުނިކަން ފޫބެދިގެން ގޮއްސަ. ދެން ހަމަ އަޞްޙާބު ބޭކަލުންނަކަށް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރެއް ނުކުރައްވާ އެ ނަމާދު އަލުން އިޢާދަ ކުރާކަށެއް. އެބޭފުޅުން ހަނދުމަފުޅު ހުރި. ރަސޫލުﷲ ގެފާނަށް އިޤްތިދާވެގެން ތިއްބެވީތީ އެބޭފުޅުން ރަސޫލުﷲ ގެފާނު ފަހަތްޕުޅުން ތެދުވެވަޑައިގަތީ. އެހެންމަ އެއީ ރުކުނެއްކަމުގަ ވާ ނަމަ، އެކަލަ އަޞްޙާބު ބޭކަލުން އެބޭފުޅުން އެކަން ހަނދުމަފުޅު ހުރެގެން ދޫކޮށްލެއްވީ. ދޫކޮށްލެއްވި ކަމުގަ ވީނަމަ އެބޭފުޅުންނަށް ރަސޫލުﷲ އެކަމަން އަމުރު ކުރެއްވީހޭ އެ ނަމާދު އަލުން އިޢާދަ ކުރަން. ސަބަބަކީ އެބޭފުޅުންނަކަށް އެއްވެސް ޢުޛުރެއް ނެތް. ރަސޫލުﷲ އެކަމަން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުޛުރެއް އެބައޮތް. ކޮންމެއަކަސް މީގަ ރާޖިޙު ގޮތަކީ މި ޙަދީޘަށް ބުރަވެ، މި ޢަބްދުﷲ އިބްނު ބުޙައިނާގެ ޙަދީޘަށް ބުރަވެ ބަލާއިރުގަ މެދު އައްތަޙިއްޔާތަކީ ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތަކީ އެއީ ނަމާދުގަ ސުންނަތެކޭ، އެއީ ވާޖިބެއް ނޫނޭ. ދެން އަދި މިތާނގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކަމެއް، ޙަނަފީ މަޛްހަބުގަ މެދު އައްތަޙިއްޔާތު އެއީ ވާޖިބެކޭ ބޭފުޅުން ވިދާޅުވާ އިރުގަ ވެސް އެބޭފުޅުން ވެސް ނަމާދުގެ ވާޖިބާ މި ރުކުންތަކާ އެބަ ތަފާތު ކުރައްވާ. ނަމާދުގެ ރުކުންތަކާ، ނަމާދުގެ ފަރުޟުތަކާ، އާދެ، އަޅުގަނޑުމެންގެ މަޛްހަބުގަ، ޝާފިޢީ މަޛްހަބުގަ ރުކުނާ ވާޖިބާ ފަރުޟާ މި ހަމަ އެކައްޗެއް. ދެން ހަމައެކަނި ޙައްޖުގަ ތަފާތުވާނެ ވާޖިބާ ރުކުނާ. އެހެން ނޫނީވިއްޔާ ހުރިހާ އަޅުކަމެއްގަ ވެސް ރުކުނާ ވާޖިބާ ފަރުޟާ މި ހަމަ އެއްކަމެއް. އެކަމަކު ޙަނަފީ މަޛްހަބުގަ ވާޖިބާ ފަރުޟާ މި ހަމަ މުޅިން ދޭއްޗެއް ހުރިހާ ކަމެއްގަ ވެސް. ޙަންބަލީ މަޛްހަބުގަ ވެސް ބައެއް ޙާލަތްތަކުގަ އެބޭފުޅުން ފަރުޟާ ވާޖިބާ ތަފާތު ކުރައްވާ. އެބޭފުޅުން ވިދާޅުވަނީ ފަރުޟަކީ އެއްޗެއް ދޫކޮށްލުމުން، އެކަމެއް ދޫކޮށްލުމުން ދެން ހަމަ ނަމާދު މުޅިން ބާޠިލުވެގެން ދާނެ ކަންތަކެއް. އެކަމަކު ވާޖިބަކީ އެކަމެއް ދޫކޮށްލެވިއްޖެއްޔާ، ހަނދާންނެތިގެން ދޫކޮށްލެވިއްޖެއްޔާ، ކުށްސަޖިދަ ޖެހުމުން އެކަމުން ލިބުނު، އެ ދޫކޮށްލެވުމުން ލިބުނު ގެއްލުން ފޫބެދިގެން ދާނެ ކަންތައްތަކެއް. އެހެންވީމާ ޙަންބަލީ މަޛްހަބުގަ މި ވާޖިބް އެބޭފުޅުން ވިދާޅުވި ކަމުގަ ވިޔަސް، އެއީ ޝާފިޢީ މަޛްހަބާ މިކަމުގަ އެބޭފުޅުން މާކަ ދުރެއް ނުވޭ. ޝާފިޢީ މަޛްހަބުގަ މީ ސުންނަތެއް ކަމުގަ އެކަން ހިމެނިފައިވާ އިރުގަ ވެސް މިކަން ހަނދާންނެތިގެން ދޫކޮށްލެވިއްޖިއްޔާ ކުށް ސަޖިދަ ޖަހަން އެބަޖެހޭ. އަދި ދެން އައްތަޙިއްޔާތަށް އިށީންނަ އިރު، މި އަޅުގަނޑުމެން މިހާރު މި އުޅެނީ ފުރަތަމަ އައްތަޙިއްޔާތުގަ. އައްތަޙިއްޔާތަށް އިށީންނަ އިރުގަ އިށީންނާނީ، ފުރަތަމަ އައްތަޙިއްޔާތަށް އިންނާނީ އިފްތިރާޝްގެ އިށީނުން. ދެވަނަ އައްތަޙިއްޔާތަށް އިށީންނަ އިށީނުން އެއީ ތަވައްރުކްގެ އިށީނުން. ދެން ބައެއް އަދި ޢިލްމުވެރިން އެބަ ތަފާތު ކުރައްވާ ދެވަނަ އައްތަޙިއްޔާތަށް އެއީ ދެ އައްތަޙިއްޔާތު އޮންނަ ނަމާދެއްގެ ދެވަނަ އައްތަޙިއްޔާތުތޯ ނުވަތަ ނޫންތޯ. ކޮންމެއަކަސް އައްތަޙިއްޔާތުގަ ނުވަތަ ތަޝައްހުދުގަ، ތަޝައްހުދު މި ދަންނަވަނީ އައްތަޙިއްޔާތު ކިޔަން އިންނަ އިށީނުން. އައްތަޙިއްޔާތު ކިޔަން އިންނަ އިށީނުމުގަ މި އޮންނަނީ ދެ ބާވަތެއްގެ އިށީނުމެއް. ފުރަތަމަ އައްތަޙިއްޔާތަށް އިށީނުމުގަ އިފްތިރާޝްގެ އިށީނުން، ޖިލްސަތުލް އިފްތިރާޝް. ދެވަނަ އައްތަޙިއްޔާތަށް އިށީނުމުގަ ތަވައްރުކްގެ އިށީނުން، ޖިލްސަތުއް ތަވައްރުކް. އާދެ، މީ ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް އިނގޭ ދެ ވައްތަރެއްގެ އިށީނުމެއް. އިފްތިރާޝަށް އިށީނުމުގަ، އެ އިށީންނަ މީހާގެ ކަނާއަތު ފާ ކޮޅަށް ބަހައްޓާފަ، އޭނަގެ އިނގިލިތައް ބަހައްޓާނީ ޤިބްލާ ދިމާއަށް ބަހައްޓާފަ، އިނގިލިތައް ލަނބާލާފަ، އޭނަގެ ކަނާތު ފައިތިލަ ކޮޅަށް ބަހައްޓާފަ، ވާތު ފައިތިލަ ބިންމަތީގަ ބާއްވާފަ، ބިންމަތީގަ ބާއްވާނީ އެ ކަޅުހަން ބިންމަތީގަ ޖެހޭ ގޮތަށް ބާއްވާފަ، އެ ފައިތިލަ މަތީގަ، ވާތު ފައިގެ މަތީގަ އިށީންނަ އިށީނުން މީ ޖިލްސަތުލް އިފްތިރާޝް ނުވަތަ އިފްތިރާޝަށް އިށީނުން. ތަވައްރުކްގެ އިށީނުމަކީ ހަމަ ކަނާތު ފާ ކޮޅަށް ބަހައްޓާފަ، އެ ފައިތިލާގެ އިނގިލިތައް ޖައްސާފަ، އެ އިނގިލިތައް ޤިބްލާ ދިމާއަށް ވާގޮތަށް ބަހައްޓާފަ، އިނގިލިތައް ލަނބާލާފަ، އެ ކަނާތު ފާ ކޮޅަށް ބަހައްޓާފަ، ދެން ވާތު ފާގެ ފައިތިލަ ބިންމަތީގަ ރީތިކޮށް ބާއްވާފަ، މިދެންނެވީ އެ ކަޅުހަން ތިރިއަށް ވާގޮތަށް، ބިންމަތީގަ ޖައްސާ ގޮތަށް ބާއްވާފަ، ކަނާއަތު ކުޑަކަޅުވާ މަހުގެ ދަށުން އެ ފައިތިލަ ނެރެފަ، ބިންމަތީގަ އޭނަގެ ވަރިކުގެ މަތީގަ އިށީނުން. ވަރިކަކީ މާކަޅުވާ މަހުގެ މަތީގަ މިއޮންނަ ހަށިގަނޑުގެ ބައި. އެހެންވީމާ އެ ވަރިކުގެ މަތީގަ އިށީނުން، ވަރިކް އަށް އިޢުތިމާދުކޮށް ބުރަވެ އިށީންނަ އިށީނުން މިކަނީ ތަވައްރުކްގެ އިށީނުމެއް. ވަރިކް އަކީ، ޢަރަބި ވަރިކަކީ މި މާކަޅުވާ މަހުގެ މަތީގަ މިއޮންނަ ބައި. ހަށިގަނޑުގެ މާކަޅުވާ މަހުގެ މަތީގަ އޮންނަ ބައި. ހަށިގަނޑުގެ އުނަގަނޑާ މާކަޅުވާ މަހާ ދޭކަތެރޭގަ މިއޮންނަ ބައި. އޭގެ މަތީގަ އިށީންނަ އިށީނުން މިކަނީ ތަވައްރުކްގެ އިށީނުމެއް. އެހެންވީމާ މި ދެ ބާވަތުގެ އިށީނުން މި އޮންނަނީ. ދެން މި ދެ ބާވަތުގެ އިށީނުމުން ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިށީންނާނީ ހަމަ ޖިލްސަތުލް އިފްތިރާޝް ނުވަތަ އިފްތިރާޝްގެ ވައްތަރަށް. މިދަންނަވަނީ ކަނާތު ފާ ކޮޅަށް ބަހައްޓާފަ، ވާތު ފައިތިލަ ބިންމަތީގަ ބާއްވާފަ، ވާތު ފައިތިލާގެ މަތީގަ އިށީންނާނީ އެއީ ޖިލްސަތުލް އިފްތިރާޝް. އެއީ ވާއިލް އިބްނު ޙަޖަރު ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްގައި އެކަލޭގެފާނު ވިދާޅުވަނީ، أنه رأى النبي صلى الله عليه وسلم يصلي فسجد ثم قعد فافترش رجله اليسرى. ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވަނީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ދެކެވަޑައިގަތޭ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވާތަން. ދެން އެކަލޭގެފާނު ނަމާދުފުޅު ކުރެއްވި ގޮތް އެ ސިފަ ބަޔާންކޮށްދެއްވުމުގެ ތެރޭގަ އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅުން ބައެއް މީ. ވާއިލް އިބްނު ޙަޖަރަށް ފެނިވަޑައިގަންނަވަނީ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރެއްވިއިރުގަ ސަޖިދަ ކުރައްވާފަ، ސަޖިދައިން ތެދުވަޑައިގެން އިށީންނެވި އިރުގަ އެކަލޭގެފާނުގެ ވާތު ފައިތިލަ ބިންމަތީގަ ބާއްވާފަ، ވާތު ފައިތިލަ ބިންމަތީގަ ފަތުރުއްވާލާ ކަހަލަ ގޮތަކަށް ބާއްވަވަނީ. މާނަޔަކީ މި ބިންމަތީގަ ބާއްވަނީ ވާތު ފައިތިލާގެ ކަޅުހަން ޖެހޭ ގޮތަށް ބާއްވާފަ، އެ ވާތު ފައިތިލާގެ މަތީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިށީންނެވިއޭ. އަދި މީ ޖަލްސަތުލް އިފްތިރާޝަކީ. މި އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިށީނދެވަޑައިގެން ތަން ވާލި އިބްނު ޙަޖަރަށް މި ފެނިވަޑައިގަންނަވަނީ. ޙަދީޘްގެ އެހެން ލަފްޒެއްގަ މި އޮންނަނީ، ސަޢީދު ބިން މަންޞޫރު ރިވާކުރައްވާ ލަފްޒުގަ ވިދާޅުވަނީ، صليت خلف رسول الله صلى الله عليه وسلم. ވާލި އިބްނު ޙަޖަރު ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ ތިމަންކަލޭގެފާނު ނަމާދު ކުރެއްވީމޭ. فلما قعد وتشهد فرش قدمه اليسرى على الأرض وجلس عليها. ދެން އެކަލޭގެފާނު އައްތަޙިއްޔާތު ކިޔަވާ ވިދާޅުވި އިރުގަ އެކަލޭގެފާނު އިށީނދެވަޑައިގެން، އެކަލޭގެފާނުގެ ވާތު ފައިތިލަ އެކަލޭގެފާނު ބިންމަތީގަ ފަތުރުއްވާލައްވާފަ، އަނެއް ބިންމަތީގަ އެ ވާތު ފައިތިލަ ބާއްވާފަ، އޭގެ މަތީގަ އެކަލޭގެފާނު ވާތު ފައިތިލާގެ މަތީގަ އިށީންނެވިއޭ. އަދި މީ ޖަލްސަތުލް އިފްތިރާޝް. ދެން ހަމަ އެހެން ޙަދީޘެއްގަ ރިފާޢަ އިބްނު ރާފިޢު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم قال للأعرابي إذا سجدت فمكن لسجودك وإذا جلست فاجلس على رجلك اليسرى. ރިފާޢަ އިބްނު ރާފިޢު ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު މި ރިވާކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޢުރާބީގެ މީހަކަށް ދެއްވި އިރްޝާދު، ނަމާދާ ބެހޭގޮތުން. އެ އިރްޝާދުގެ ތެރޭގަ އައިސްފައިވާ ބަސްފުޅެއް އަޢުރާބީއަކަށް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބާ ސަޖިދަ ކޮށްފި ކަމުގަ ވާނަމަ، فمكن لسجودك، ސަޖިދާގަ ތަމްކީނުވެގަންނާށޭ. މާނައަކީ، ސަޖިދާގަ ނިކަން ރަނގަޅަށް ހަމަޖެހޭށޭ. ސަޖިދާގަ ނިކަން ރަނގަޅަށް ހަމަޖެހޭށޭ. މާނައަކީ، ކޮންމެ ހުޅެއްވެސް އެ ހުޅު ހަމަ ރަނގަޅަށް ހަމަޖެހިގެން ދާފަދަ ގޮތެއްގަ އޮންނާނީ. މާނައަކީ، ހުރިހާ ހަށިގަނޑުގެ ހުރިހާ މަސްތަކަށް، މަސުލްތަކަށް، ހުރިހާ ކަށިތަކަށް ހަމަޖެހިގެން ދާފަދަ ގޮތެއްގަ އޮންނާނީ. އެއްވެސް ހަށިގަނޑުގެ ވަކި ބަޔަކަށް ވާންނުކޮށް، ވަކި ބަޔަކަށް ބޮޑަށް ބުރަވެގެން ނޫން. ހަށިގަނޑުގެ ހުރިހާ ބަޔަކަށް އެއްވަރަކަށް މި އޭގެ ބުރަދަން ބަހާލެވިފައިވާ ގޮތަކަށް އޮންނާށޭ. މި ހަމަޖެހުމަކީ އެއީ. މާނައަކީ އަތަށާ، ފަޔަށާ، ފައިތިލަޔަށާ، ދެއަތްތިލަޔަށާ، ކަކުލަށާ، ނިއްކުރިޔަށާ، މި ހުރިހާ ތަނަކަށް ހަށިގަނޑުގެ ބުރަދަން އެއްކޮށް ބެހިގެން ދާފަދަ ގޮތަކަށް އޮންނާށޭ. އޭގެ ތެރެއިން ވަކި ބަޔަކަށް ހަށިގަނޑުގެ ބުރަދަން ދާފަދަ ގޮތަކަށް، މިސާލަކަށް، އަތްތިލަ މާ ފަހަތުގަ ބާއްވާފިއްޔާ، އޭނަގެ ކަކުލާ ހިސާބަށް އަތްތިލަ ގެނެއްސިއްޔާ، ބޮލަށް ބޮޑަށް ބުރަވެގެން ދާނެ. އެފަދަ ގޮތަކަށް ނޫން. އެހެންމަ ނިކަން ރަނގަޅަށް ހަމަޖެހިގެން ދާފަދަ ގޮތަކަށް ސަޖިދަ ކުރާށޭ. ދެން އޭގެ ފަހުގަ މި ޙަދީޘް ކުރަވަނީ، فإذا جلست فاجلس على رجلك اليسرى. ދެން ސަޖިދައިން ތެދުވެ އިށީންނަ އިރުގަ ތިބާގެ ފައިތިލާގެ މަތީގަ އިށީންނާށޭ. މި އިމާމް އަޙްމަދު ރިވާކުރައްވާ ޙަދީޘެއް. ކުރިން ދެންނެވުނު ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘަކީ، އިމާމް އަބޫ ދާވޫދް، އައްތިރްމިޛީ، އައްނަސާއީ، އިބްނު މާޖާ، އަދި މިނޫންވެސް އެތައް އެތައް ބޭބޭފުޅުން ރިވާކުރައްވާ ޙަދީޘެއް. އަލްއިމާމް ޝައުކާނީ ވިދާޅުވަނީ އެ ޙަދީޘްގެ ސަނަދުގަ އެއާ ބެހޭގޮތުން އެއްވެސް ޠަޢުނެއް ކުރެވޭނެ ޖާގައެއް ނެތޭ. މާނައަކީ އެއާ ބެހޭގޮތުން އެއްވެސް ކަހަލަ މައްސަލައެއް އުފުއްލާނެ ޖާގައެއް އޮތް ޙަދީޘެއް ނޫނޭ، ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘަކީ. ދެން މި ޙަދީޘިން ނުވަތަ މި ދެ ޙަދީޘިންނާ އަދިވެސް މިނޫން އެހެން ބައެއް ޙަދީޘުން ބައެއް ޢިލްމުވެރިން މި ދަލީލް ނަންގަވަނީ، ފުރަތަމަ އައްތަޙިއްޔާތުގަވެސް އަދި ދެވަނަ އައްތަޙިއްޔާތުގަވެސް އިށީންނައިރު އިށީންނާނީ ޖަލްސަތުލް އިފްތިރާޝްގެ އިށީނުމުންނޭ. މިދެންނެވި ކަނާތު ފައި ކޮޅަށް ބަހައްޓާފަ، ވާތު ފައިތިލަ، ވާތު ފައި ބިންމަތީގަ ބާއްވާފަ، އެ ފައިތިލާގެ މަތީގަ އިށީންނަ އިށީނުން. އެ އިށީނުމަކީ ފުރަތަމަ އައްތަޙިއްޔާތަށް ވެސް އަދި ދެވަނަ އައްތަޙިއްޔާތަކަށް ވެސް ކަމުދާ ރަނގަޅު އިށީނުމެކޭ. އެ ދެ އައްތަޙިއްޔާތުގަވެސް ހަމަ އިށީންނާނީ މި ޖަލްސަތުލް އިފްތިރާޝްގެ އިށީނުމޭ. މީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. އެގޮތަށް އެބަ ތާއީދު ކުރޭ މި ދެ ޙަދީޘް އަދި މިނޫންވެސް ބައެއް ޙަދީޘްތައް އެބަހުރި. އެ ކީއްވެގެންތޯ؟ އެއީ މި ދެ ޙަދީޘްގަވެސް މި ރިފާޢަ އިބްނު ރާފިޢު މި ރިވާކުރައްވަނީ އަޢުރާބީއަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވި އިރްޝާދު. އެ އިރްޝާދުގަ ރަސޫލުﷲ މި ޙަދީޘްފުޅު ކުރައްވަނީ، ސަޖިދައިން ތެދުވެ، އިށީންނަ އިރުގަ ތިބާގެ ވާތު ފައިތިލާގެ މަތީގަ އިށީންނާށޭ. ދެން ވާއިލް އިބްނު ޙަޖަރު މި ސިފަކޮށްދެއްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ނަމާދުފުޅު. ސިފަކޮށްދެއްވިއިރުގަ މި ވިދާޅުވަނީ އެކަލޭގެފާނު އައްތަޙިއްޔާތަށް އިށީނދެވަޑައިގެންނެވި އިރުގަ އެކަލޭގެފާނު އިށީނދެވަޑައިގަތީ އެކަލޭގެފާނުގެ ވާތު ފައިތިލަފުޅުގެ މަތީގައި. އަދި ވާތު ފައިތިލަ، ވާތު ފައިގެ މަތީގައި. އެހެންވީމަ މި ދެ ޙަދީޘްގަވެސް އެއްގޮތަކަށް ވެސް ޙަދީޘް ރިވާކުރެއްވި ރާވީ އެއްގޮތަކަށް ވެސް ބަޔާން ނުކުރައްވާ އެއީ ކޮން އައްތަޙިއްޔާތެއް ކަމެއް. ފުރަތަމަ އައްތަޙިއްޔާތު ކަމެއް، ދެވަނަ އައްތަޙިއްޔާތު ކަމެއް. އެހެންވީމަ މި ދެ ވަކި އައްތަޙިއްޔާތެއް ނުވަތަ ވަކި ތަޝައްހުދެއް ކަނޑައެޅިގެން ބަޔާން ކުރައްވާފަ ނުވާއިރުގަ އެހެން ވެއްޖިއްޔާ ދެ އައްތަޙިއްޔާތަށް ވެސް މިކަން ޝާމިލުވެގެން ފުޅާވެގެން ދާނެ. އެ ކީއްވެގެންތޯ؟ އެއީ ވާއިލް އިބްނު ޙަޖަރު ވެސް އަދި ރިފާޢަ އިބްނު ރާފިޢު މި ވެސް ރަޟިޔަﷲ ޢަންހުމާ މި ދެބޭފުޅުން ވެސް މި ދެ ޙަދީޘްފުޅުން މި ބަޔާންކޮށްދެއްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރެއްވި ގޮތް މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެހެންވީމަ ކަމެއް ބަޔާންކޮށްދޭ އިރުގަ ވަކި އެއްޗެއް ވަކި ކަމަކަށް ޚާއްޞަވެގެންވާ ނަމަ، އެ ޚާއްޞަވީ ގޮތް ބުނެދޭން ޖެހޭނެ. މާނައަކީ މި ޖިލްސަތުލް އިފްތިރާޝް މީ ހަމައެކަނި ފުރަތަމަ އައްތަޙިއްޔާތަށް ޚާއްޞަ ކަމެއް ކަމުގަ ވާނަމަ، ވާއިލް އިބްނު ޙަޖަރު ވިދާޅުވާން ޖެހޭނެ، އެ ރަސޫލުﷲ ގެފާނުގެ ވާތު ފައިތިލަފުޅު މަތީގަ އިށީނެވި އިށީނެވުން އެއީ ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިށީނެވި އިށީނެވުމެކޭ. އަދި ރިފާޢާ އިބްނު ރާފިޢު ވެސް ވިދާޅުވާން ޖެހޭނެ، އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޢުރާބީން އެދެއްވި އިރުޝާދުގަ ވާތު ފައިތިލާގެ މަތީގަ، ވާތު ފާގެ މަތީގަ، ފައިތިލާގެ މަތީގަ އިށީނުމަށް އެ އަމުރުފުޅު ކުރެއްވި، އަމުރުފުޅު ކުރެއްވުން އެއީ ފުރަތަމަ އައްތަޙިއްޔާތަށް ޚާއްޞަ ކަމެކޭ. އެހެން ވިދާޅުވާން ޖެހޭނެ. އެއީ ކަމެއް ބަޔާންކޮށްދިނުމުގެ މަޤާމުގަ، ކަމެއް ކިޔާދިނުމުގެ، އުގަންނާދިނުމުގެ، ބަޔާންކޮށްދިނުމުގެ މަޤާމުގަ ވަކި ކަމެއް އެއީ ވަކި ގޮތަކަށް ޚާއްޞަވެފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، އެ ޚާއްޞަވީ ގޮތް، ވަކި ކަމަކަށް ޚާއްޞަވެގެންވާ ކަމުގަ ވާނަމަ، އެ ޚާއްޞަވެގެން ވަނީ ކޮން ކަމަކަށްކަން ބަޔާންކޮށްދޭން ޖެހޭނެ. އެހެން ބަޔާންކޮށް ނުދީ، ސަޖިދައިން ތެދުވާ އިރުގަ މިފަދައިން އިށީންނާށޭ، އެހެން އަންގަވާފިޔާ އޭގެ މާނައަކީ ކޮންމެ ސަޖިދައަކުން ތެދުވެފަވެސް ހަމަ އެގޮތަށް އިށީންނީމަ ކަމުދާނެ. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އެއް ޙަދީޘެއްގަ އެކަލޭގެފާނު ޢަމަލުފުޅު ކުރެއްވިގެން، އަނެއް ޙަދީޘެއްގަ އެކަލޭގެފާނު ޤައުލީ ބަސްފުޅު މި އޮންނަނީ ސަޖިދައިން ތެދުވެ ތަޝައްހުދަށް އިށީންނައިރުގަ މިނޫން ގޮތަކަށް އިށީންނާށޭ. އެހެންވީމަ އެ އިށީނުމުގެ ގޮތް މިއޮތީ ޖަލްސަތުލް އިފްތިރާޝް. އެހެންވީމަ ޖަލްސަތުލް އިފްތިރާޝް ނުވަތަ އިފްތިރާޝްގެ އިށީނުން ކަމުދާނެ ކޮންމެ އައްތަޙިއްޔާތަކަށް ވެސް، ފުރަތަމަ އައްތަޙިއްޔާތަށް ވެސް، ދެވަނަ އައްތަޙިއްޔާތަށް ވެސް. މީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. މިހެން ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ ޒައިދު އިބްނު ޢަލީ، އަދި އަބޫ ޙަނީފާ، އަދި ޙަނަފީ މަޛްހަބުގެ އެހެން ފިޤުހުވެރިން، އަދި އަލްއިމާމް ސުފްޔާނު ޘައުރީ ބޭބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. ދެން އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ، މި އިފްތިރާޝްގެ އިށީނުމަކީ މީ ހަމައެކަނި ފުރަތަމަ އައްތަޙިއްޔާތަށް ޚާއްޞަ އިށީނުމެކޭ. ދެވަނަ އައްތަޙިއްޔާތަށް އިށީނުމަކީ އެއީ އިށީނަ އިށީނުން ވާން ޖެހެނީ އެއީ ތަވައްރުކްގެ އިށީނުމަށޭ. މީ އިމާމް ޝާފިޢީ ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި އިމާމް މާލިކް ވެސް ދެކެވަޑައިގަންނަވަނީ މިގޮތަށް ކަމަށް އިމާމް ޝައުކާނީ ވިދާޅުވަނީ. އަދި ޝާފިޢީގެފާނުގެ އިތުރަށް ޝާފިޢީ މަޛްހަބުގެ ހުރިހާ ފިޤުހުވެރިން ވެސް ވިދާޅުވަނީ އެހެން. ދެންނެވީ ފުރަތަމަ އައްތަޙިއްޔާތަށް އިށީންނާނީ އިފްތިރާޝްގެ އިށީނުމެއް، ދެވަނަ އައްތަޙިއްޔާތަށް އިށީންނާނީ ތަވައްރުކްގެ އިށީނުމެއް. އިމާމް އަޙްމަދު ބިން ޙަންބަލް ވިދާޅުވަނީ، އިފްތިރާޝްގެ އިށީނުން އިށީންނާނީ ދެ އައްތަޙިއްޔާތު ހިމެނޭ ކަމުގަ ވާނަމަ، ދެ އައްތަޙިއްޔާތު ހިމެނޭ ނަމާދުތަކުގަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިށީންނާނީ އިފްތިރާޝްގެ އިށީނުމެއް. އެކަމަކު ދެވަނަ އައްތަޙިއްޔާތުގަ އިށީންނަން ވާނީ ތަވައްރުކްގެ އިށީނުމެއް. ދެން އެއް އައްތަޙިއްޔާތު ހިމެނޭ ނަމާދުތަކުގަ، މާނައަކީ ދެ ރަކުޢަތް އޮންނަ ނަމާދުތަކުގަ، އެހެން ވެއްޖިއްޔާ އެ ނަމާދުގަ އެ އޮންނާނެ އެންމެ އައްތަޙިއްޔާތު، އެ އައްތަޙިއްޔާތުގަ އިށީންނާނީ އިފްތިރާޝްގެ އިށީނުމެއް. ކޮންމެއަކަސް މި ޝާފިޢީ މަޛްހަބުގަ އެބޭފުޅުން މި ވިދާޅުވަނީ ދެ އައްތަޙިއްޔާތު އޮވެއްޖިއްޔާ ފުރަތަމަ އައްތަޙިއްޔާތަކީ އިފްތިރާޝްގެ އިށީންނަ ޖެހޭ އައްތަޙިއްޔާތެކޭ، ނުވަތަ އެ އައްތަޙިއްޔާތު ކިޔުމަށް އިށީންނާނީ އިފްތިރާޝްގެ އިށީނުމެއް، ދެވަނަ އައްތަޙިއްޔާތުގަ އިށީންނާނީ ތަވައްރުކްގެ އިށީނުމެއް. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަދި ޝާފިޢީ މަޛްހަބުގަ އެއް އައްތަޙިއްޔާތު އޮންނަ ނަމާދުތަކުގަ ވެސް އެ އައްތަޙިއްޔާތަށް އިށީންނާނީ ތަވައްރުކްގެ އިށީނުމުން، އިފްތިރާޝްގެ އިށީނުމަކުން ނޫން. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްވެސް އައްތަޙިއްޔާތެއް ނުވަތަ ޢަރަބި ބަހުން ކިޔާ އައްތަޝައްހުދު، އައްތަޙިއްޔާތަކީ އެއާ ވިދިގެން ސަލާން ދިނުން އޮންނަ އައްތަޙިއްޔާތެއް ކަމުގަ ވާނަމަ، ތަވައްރުކްގެ އިށީނުމުން އިށީންނާށޭ. ސަލާން ދިނުން، އައްތަޙިއްޔާތު ކިޔާ ނިންމާފަ ސަލާން ދިނުން އޮންނަ ކަމުގަ ވާނަމަ، އެ ވަރަށް ހަމަ ކިތަންމެ ގިނަ ރަކުޢަތެއް ހިމެނުނު ކަމުގަ ވެސް. ބާކީ އައްތަޙިއްޔާތު ކިޔާފަ ސަލާން ދިނުން އޮންނާނީ އެންމެ ފަހު ރަކުޢަތުގަ ކިޔާ އައްތަޙިއްޔާތުގަ. އެ ވަރަށް ހަމަ އޭގެ ކުރީގަ އައްތަޙިއްޔާތެއް ހިމެނުނަސް ނުހިމެނުނަސް. ސަލާން ދިނުން އޮންނަ ކޮންމެ އައްތަޙިއްޔާތެއްގަ ތަވައްރުކްގެ އިށީނުމުން އިށީންނާށޭ، އެނޫން އައްތަޙިއްޔާތުތަކުގަ އިފްތިރާޝްގެ އިށީނުމުން އިށީންނާށޭ. އިމާމް އަޙްމަދު ބިން ޙަންބަލް މި ވިދާޅުވަނީ، ދެ އައްތަޙިއްޔާތު އޮންނަ ކަމުގަ ވެފަ، ފަހު އައްތަޙިއްޔާތުގަ ތަވައްރުކްގެ އިށީނުމުން އިށީންނާށޭ، އެހެން ނޫނިއްޔާ ހުރިހާ އައްތަޙިއްޔާތެއްގަ ވެސް އިފްތިރާޝްގެ އިށީނުމުން އިށީންނާށޭ. މާނައަކީ، ތިން ރަކުޢަތް ހަތަރު ރަކުޢަތް ނަމާދުތަކުގަ އެ ފަހު ރަކުޢަތުގަ މި ކިޔާ އައްތަޙިއްޔާތުގަ ތަވައްރުކްގެ އިށީނުން އިށީންނާށޭ، އޭގެ ކުރީގަ ކިޔާ އައްތަޙިއްޔާތު، އެ މެދު އައްތަޙިއްޔާތު، ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިފްތިރާޝްގެ އިށީނުން އިށީންނާށޭ. އަދި ދެ ރަކުޢަތް ނަމާދުތަކުގަ، ނުވަތަ އެއް ރަކުޢަތުގެ ނަމާދުގަ، މި މިސާލަކަށް ވިތުރީގަ އެއް ރަކުޢަތުގަ މި ނަމާދުތަކުގަ އަބަދުވެސް އިފްތިރާޝްގެ އިށީނުމުން އިށީންނާށޭ. މި އައްތަޙިއްޔާތުގެ އިށީނުމާ ބެހޭގޮތުން މި ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް. ކޮންމެއަކަސް މީގަ އަދި އެހެން ރައުޔެއް އެބައުޅޭ. އިމާމް އިބްނު ޤައްޔިމް އަލްޖައުޒިއްޔާ މާލިކީ މަޛްހަބަށް ނިސްބަތް ކުރައްވާ ރައުޔެއްގަ އެބަ ވިދާޅުވޭ، މާލިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ނުވަތަ އެކަލޭގެފާނަށް ނިސްބަތްވާ އެއް ރައުޔެއްގަ ދެ އައްތަޙިއްޔާތުގަ ވެސް ހަމަ ތަވައްރުކްގެ އިށީނުން އިށީނީމަ ހަމަ ރަނގަޅުވާނެ. ކޮންމެއަކަސް މީ އައިސްފައިވާ ރައުޔެއް. ކޮންމެއަކަސް އިމާމް ޝައުކާނީ ރަޙިމަހުﷲ ވިދާޅުވާ ބަސްފުޅަކީ ރަނގަޅު ބަސްފުޅެއް. އެއީ އެކަލޭގެފާނު ވިދާޅުވަނީ މި ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘްފުޅާ، މި ރިފާޢާ އިބްނު ރާފިޢުގެ ޙަދީޘްފުޅާ، މި ދެ ޙަދީޘްފުޅަށް ބަލާއިރުގަ ހަމަ ޔަޤީނުން ވެސް އިފްތިރާޝްގެ އިށީނުން ހަމަ ހުރިހާ އައްތަޙިއްޔާތަކަށް ވެސް ކަންދޭ. ހިސާބަކީ އެގޮތަށް ތާއީދު ކުރާ ބޭފުޅުން ވިދާޅުވާ ފަދައިން މީ ބަޔާންކޮށްދިނުމުގެ މަޤާމެއް ކަމުގަ ވެފަ، މި އިފްތިރާޝްގެ އިށީނުން އެއީ ވަކި އައްތަޙިއްޔާތަކަށް ޚާއްޞަ ކުރެވިފައިވާކަން ބަޔާން ނުކުރެވި އޮތްޖިއްޔާ، އެކަން އެވައްތަރުގެ އިށީނުން ހަމަ ކޮންމެ އައްތަޙިއްޔާތަކަށް ވެސް ކަންދާނެ. އެއީ އެއްކަމެއް. އެހެންނަމަވެސް، ތަވައްރުކްގެ އިށީނުން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން ވާރިދުވެފަ ޙަދީޘްތަކެއް އޮވޭ ތަވައްރުކްގެ އިށީނުމުގެ ވާހަކަ އައިސްފަ. އެހެންވީމަ އެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭނީ ތަވައްރުކްގެ އިށީނުމޭ އެންމެ ރަނގަޅީ، އެންމެ ހެޔޮވެގެން ވަނީ ފަހު އައްތަޙިއްޔާތަށް. އެކަމަކު އިފްތިރާޝްގެ އިށީނުން ވެސް އެއީ ހަމަ ރަނގަޅު އިށީނުމެއް ކަމަށް އެ އޮތް އޮތުން އެގޮތަކަށް ވެސް މި އެ ތަވައްރުކްގެ އިށީނުން އެއީ އެންމެ ކަމުދާ، އެންމެ ހެޔޮގެ ކަމުގަ ވުމަކުން އަދި އިފްތިރާޝްގެ އިށީނުން މުޅިން ބާޠިލުވެގެންނެއް ނުދޭ. އެހެންވީމަ އިފްތިރާޝްގެ އިށީނުން އިށީނދެގެން އައްތަޙިއްޔާތު، ދެ އައްތަޙިއްޔާތުގެ ކަމުގަ ވެސް ހަމަ ރަނގަޅު. އެހެންނަމަވެސް އެންމެ ހެޔޮގޮތަކީ މި ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ފަދައިން މި އިމާމް ޝައުކާނީ ރާޖިޙު ކުރައްވަނީ ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ފަދައިން ފުރަތަމަ އައްތަޙިއްޔާތުގެ އިފްތިރާޝްގެ އިށީނުން އިށީނުން، ދެވަނަ އައްތަޙިއްޔާތުގަ ތަވައްރުކްގެ އިށީނުން އިށީނުން. ކޮންމެއަކަސް ހުރިހާ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ކޮންމެ ގޮތަކަށް އިށީން ކަމުގަ ވިޔަސް، އެ ނަމާދުން އޭގެ ސަބަބުންނެއް ބާޠިލުވެގެންނެއް ނުދާނެ. އެހެންވީމަ، ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިޔާ އަލްއިމާމް ނަވަވީ ރަޙިމަހުﷲ އަލްމަޖްމޫޢުގަ އެވާހަކަ ގެންނަވާފަ މިވަނީ، ނަމާދު ކަމުދިޔުމަށްޓަކާ މި އިށީނުމުގެ ވަކި ގޮތެއް ޚާއްޞަ ކުރެވިފައެއް ނުވޭ. ކޮންމެ ގޮތަކަށް އިށީނަސް ނަމާދު ކަމުދޭ. އެހެންނަމަވެސް ސުންނަތަށް ތަބާވުމަށްޓަކާ އެންމެ ހެޔޮ، އެންމެ މޮޅު ގޮތަށް ކަންތައް ކުރުމަށްޓަކާ ބަލަން ޖެހެނީ އިފްތިރާޝްގެ އިށީނުންތޯ، އިށީނަންވީ ކޮންއިރެއްގަތޯ، ތަވައްރުކްގެ އިށީނުން އިށީނަން ކޮންއިރެއްގަތޯ. މާނައަކީ އިފްތިރާޝްގެ އިށީނުން އިށީނުމަށް އެ ވިދާޅުވާ ޢިލްމުވެރިން ވެސް ތަވައްރުކްގެ އިށީނުން އިށީނދެގެން ނަމާދު ކުރާ މީހާގެ ނަމާދު ޞައްޙަ ކަމުގަ ބައްލަވާ. އަދި ތަވައްރުކްގެ އިށީނުން އިށީންނަން ޖެހޭ ޙާލަތުގަ އިފްތިރާޝްގެ އިށީނުން އިށީނދެގެން ނަމާދު ކުރާ މީހާގެ ނަމާދު ޞައްޙަ ކަމަށް ބައްލަވާ. އެހެންވީމަ ނަމާދުގެ ޞައްޙަކަން އޭގެ މައްޗަށް ހުއްޓިފައިވާ ކަމެއް ނޫނޭ މި އިފްތިރާޝްގެ އިށީނުމާ ތަވައްރުކްގެ އިށީނުމާ. އެހެންވީމަ ކޮންމެ ގޮތަކަށް އިށީނދެގެން އޭނަ ފުރަތަމަ ތަޙިއްޔާތު ކިޔާ ކަމުގަ ވިޔަސް، ދެވަނަ ތަޙިއްޔާތު ކިޔާ ކަމުގަ ވިޔަސް ނަމާދު ޞައްޙައޭ. އެހެންނަމަވެސް މި ބަލަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރެއްވި ގޮތަށް އެކަންތައް ކުރެވޭތޯ. އެހެންވީމަ މި އިފްތިރާޝްގެ އިށީނުމާ ގުޅިގެން އައިސްފަ ބައެއް ތަފްޞީލްތައް. ދެން ފުރަތަމަ އައްތަޙިއްޔާތު ކުރިން ދެންނެވި ފަދައިން އެއީ ޖުމްހޫރުންގެ އަރިހުގަ ސުންނަތެއް. އެހެންވީމަ އެ އައްތަޙިއްޔާތު ކިޔުމަށްޓަކާ އިށީނުން ވެސް ވެގެން ދާނީ ސުންނަތަކަށް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން އެއީ ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ. ދެން ފަހު އައްތަޙިއްޔާތާ ބެހޭގޮތުން، އަދި އަޅުގަނޑުމެން މި ދެ އައްތަޙިއްޔާތާ ބެހޭގޮތުން ވާހަކަ ދެއްކުން ކަންނޭނގެ މީގެ ރަނގަޅީ. ދެވަނަ އައްތަޙިއްޔާތަކީ މީ ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ ފަރްޟެއް، ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އެކަމަކު އެއީވެސް ހުރިހާ ޢިލްމުވެރިން އެކަމާމެދު އެއްބަސްވެވަޑައިގަންނަވާ މައްސަލައެއް ނޫން. ހުރިހާ ޢިލްމުވެރިން މި ނުވަތަ ހަތަރު މަޒްހަބުގެ ޢިލްމުވެރިންގެ ތަފްޞީލަށް ދާއިރުގަ އެބޭފުޅުން ވިދާޅުވަނީ، އަދި ފަހު އައްތަޙިއްޔާތަކީ ޝާފިޢީ މަޒްހަބުގަ އަދި ޙަންބަލީ މަޒްހަބުގަ އެއީ ފަރްޟެއް، ރުކުނެއް. އެއާ ނުލާ ނަމާދު ހަމަ އެއްގޮތަކަށް ވެސް ފުރިހަމަވެގެން ނުދާނެ. ފުރިހަމަވެގެން ކީއްކުރަންތޯ؟ ނަމާދު ކަމު ނުދާނެ، ޞައްޙަ ނުވާނެ، ފަހު އައްތަޙިއްޔާތާ ނުލާ. ފަހު އައްތަޙިއްޔާތު ނުކިޔާ ކަމުގަ ވާނަމަ ނަމާދު ހަމަ އެއީ ބާޠިލް ނަމާދެއް. ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އަދި ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ. ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ފަހު އައްތަޙިއްޔާތަކީ ވާޖިބެއް، ފަރްޟެއް ނޫން. އަދި ޙަނަފީ މަޒްހަބުގަ އަބަދުވެސް ފަރްޟާ ވާޖިބާ ހުރިހާ ކަމެއްގަ ވެސް ބޭފުޅުން ތަފާތު ކުރައްވާނެ. ކޮންމެއަކަސް ފަރްޟެއް މާނައަކީ ރުކުނެއް ދަރަޖާ ކަމެއް ނޫނޭ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ޙަނަފީ މަޒްހަބުގަ މިސާލަކަށް، ސޫރަތުލް ފާތިޙާ ކިޔުމާ ގުޅިގެން ވެސް ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ އެބޭފުޅުންގެ އަރިހުގަ ވާޖިބެއް. އެކަމަކު އެއީކީ ރުކުނެއް ނޫން. ފަރްޟެއް ނޫން. އެބޭފުޅުންގެ އަރިހުގަ ފަރްޟަކަށް މިވަނީ ޤުރްއާނުގެ ކޮންމެސް ބައެއް ކިޔެވުން. ޤުރްއާނުގެ ކޮންމެސް ބައެއް ކިޔަވައިފިއްޔާ އޭނަގެ ނަމާދު ޞައްޙަ. ނަމާދު ކަމުދޭ. ނަމާދު ދެން އަލުން އޭނަ ކުރާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެ ނަމާދަކީ ވަރަށް ބޮޑަށް އުނި ނަމާދެއް. އެހެންވީމަ ނަމާދު އުނިކަން ފިލުވުމަށްޓަކާ ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ ވާޖިބެއް. އެހެންވީމަ ޙަނަފީ މަޒްހަބުގަ ފަހު އައްތަޙިއްޔާތު ކިޔުން އެއީ ވާޖިބެއް، ފަރްޟެއް ނޫން. މާނައަކީ މާފުކުރާ، ފަހު އައްތަޙިއްޔާތު ނުކިޔަވާ މީހަކު އިށީނދެ އިނދެލާ އިނދެފަ ސަލާމް ދީފަ ނަމާދު ނުކުމެއްޖިއްޔާ އޭނަގެ ނަމާދު ކަމުދޭ. އެކަމަކު ވަރަށް ބޮޑަށް އުނިވެފައިވާ ނަމާދެއް. އެ ނަމާދުގެ ޘަވާބު ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ. އެކަމަކު އެއީ ރުކުނަކަށް ނުވާތީވެ، ދެން އަލުން އޭނަ އެ ނަމާދު އިޢާދަ ކުރާކަށް ނުޖެހޭނެ، ޤަޟާ ކުރާކަށް ވެސް ނުޖެހޭނެ. މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ފަހު އައްތަޙިއްޔާތަކީ ސުންނަތެއް. ފަރްޟެއް ނޫން، ވާޖިބެއް ނޫން، އެކަމަކު ސުންނަތެއް. ދެން މީ އައްތަޙިއްޔާތު ކިޔުމާ ބެހޭގޮތުން އައިސްފައިވާ ޚިލާފު ކަމުގަ ވާނަމަ، ހަމަ މިއާ ގުޅިގެން އަންނާނެ ޚިލާފު އެ އައްތަޙިއްޔާތު ކިޔުމަށް އިށީންނަ އިށީނުން. މިސާލަކަށް ތަވައްރުކު އިށީނުން ނުވަތަ އިފްތިރާޝު އިށީނުން ކޮންމެ އިށީނުން ކަމުގަސް އެ އައްތަޙިއްޔާތު ކިޔުމަށް ކޮންމެ ގޮތަކަށް އިށީންކަމަށް ވެސް އެ އިށީނުން އެއީ ފަރުޟެއްހޭ، ވާޖިބެއްހޭ ނުވަތަ ސުންނަތެއް ހެއްޔޭ؟ އެއާ ގުޅިގެން ވެސް އެބަ ޢިލްމުވެރިން ޚިލާފު ވަޑައިގަންނަވާ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް، އައްތަޙިއްޔާތު ކިޔާ، ތަޝައްހުދު، އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް އިށީނދެލައިގެން އިނުން އެއީ ފަރުޟެއް. މާނަޔަކީ މީހަކު އޭނަ އައްތަޙިއްޔާތު ނުކީ ކަމުގަ ވެސް، އައްތަޙިއްޔާތު ކިޔުން ތިބޭފުޅުން އާދެ، އަޅުގަނޑަށް ދެންނެވިއްޖެ މިހާރު ހަނދުމަފުޅު ހުންނާނެ، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އައްތަޙިއްޔާތު ކިޔުން އެއީ ފަރުޟެއް ނޫނޭ، އެކަމަކު ވާޖިބެކޭ. އެކަމަކު އައްތަޙިއްޔާތު ކިޔާލާ ދަރަޖައަށް އިށީނދެ އިނުން އެއީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ފަރުޟެއް. ހަމައެކަނި ވާޖިބެއް ނޫން، ވާޖިބަކަށްވުރެ މާ މަތިވެރި ފަރުޟެއް. މާނަޔަކީ އެހެން އެއްގޮތަކަށް ވެސް އިށީނދެނުލާ ނަމާދަށް ނުކުމެއްޖެ އޭނަގެ ނަމާދު ބާޠިލޭ. އެހެންމަ އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް، މާނަޔަކީ އައްތަޙިއްޔާތު ކިޔުމަށް ފުދޭ މިންވަރެއްގެ ވަގުތެއް ހޭދަވާ ދަރަޖައަށް އެމީހާ އިށީނދެލައިގެން އިންނަން ޖެހޭނެ ނަމާދުގެ އެންމެ ފަހުބައިގަ. އޭރުން އޭނަގެ ފަރުޟު އަދާކުރެވުނު ކަމުގަ ވާނީ. އެބޭފުޅުންގެ މި ނިންމުން މި ބިނާކުރައްވަނީ ރަސޫލުﷲ ގެފާނުގެ ޙަދީޘްފުޅުގެ މައްޗަށް. ރަސޫލުﷲ ގެފާނުގެ ޙަދީޘްފުޅުގަ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ. ކޮންމެސް އިރެއްގަ އަޅުގަނޑަށް ދެންނެވިފަވާނީ ނަމާދު ކުރަން މީހަކު މިސްކިތަށް އައިސް އޭނަ ނުބައިކޮށް ނަމާދު ކުރާތީވެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާނީ ދާށޭ ގޮސް އަލުން ނަމާދު ކުރާށޭ. ދެން އޭނަ ގޮސް އަނެއްކާ ނަމާދު ކުރީމަ އަނެއްކާވެސް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް އޭނަ އައިމަ ޙަދީޘް ކުރައްވާނީ އަނެއްކާވެސް ދާށޭ ގޮސް ނަމާދު ކުރާށޭ. އޭނަ ދެފަހަރަށް ގޮސް ނަމާދު ކޮށްފަ، ތިންވަނަ ފަހަރު ވެސް ނަމާދު ކޮށްފަ، ދެން ވެސް އަނެއްކާ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަނެއްކާވެސް އެ އަމުރު ކުރެއްވީމަ، އޭނަ ދަންނަވާނީ މިނޫން ގޮތެއް އަޅުގަނޑަކަށް ނޭނގޭ، އަޅުގަނޑަށް އުގަންނަވަދެއްވާށޭ. ކީއްވެގެންތޯ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ މީހަކަށް، އެ ޞަޙާބީއަކަށް އަލުން ނަމާދު ކުރަން މި އަމުރު ކުރައްވަނީ އެއީ ނަމާދުގެ ރުކުންތައް އޭނަ ފުރިހަމަ ނުކުރާތީވެ. އެހެންމަ ދެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނަޔަށް ނަމާދު އުގަންނާ ދެއްވި ޙަދީޘް، އެ ޙަދީޘުގެ އެތައް ރިވާޔަތްތަކެއް އައިސް އެބައޮތް. ކޮންމެއަކަސް އެ ޙަދީޘަކީ މައިގަނޑު ގޮތެއްގަ ނަމާދުގެ ރުކުންތަކަކީ ކޮބާކަން ކަނޑައެޅުމުގަ ޢިލްމުވެރިން މި ބައްލަވާ ޙަދީޘަކީ. ސަބަބަކީ އެ ޙަދީޘުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ހުރިހާ ކަމެއް އޮންނަނީ ރުކުނުގެ ތެރޭގަ ޢިލްމުވެރިން ވައްދަވާފަ. އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތުގަ އޭނަ އެ އުގަންނާ ދެއްވި އިރުގަ ރުކުންގެ ތެރޭގަ، ފަރުޟުގެ ތެރޭގަ ނުހިމެނޭ ސުންނަތުގެ ކަންތައްތައް އޭނަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘްފުޅުގަ ކިޔައެއް ނުދެއްވާ. މާނަޔަކީ ނަމާދު ހަމަ ކިރިޔާ ކަމުދާ ދަރަޖައަށް މި އުގަންނާ ދެއްވަނީ. އެހެންމަ މި ޙަދީޘްގެ ތަފާތު ރިވާޔަތްތައް އެބަހުރި. އެތަނުން އެއް ރިވާޔަތެއްގަ މި އޮންނަނީ، "فإذا فعلت هذا فقد تمت صلاتك." އެ ޙަދީޘްގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނަ އުގަންނަވާ ދެއްވާފަ، ދެން އެންމެ ފަހުން މި ޙަދީޘް ކުރައްވަނީ ތިބާ މިހެން ކަންތައް ކޮށްފި ކަމުގަ ވާނަމަ، ތިބާގެ ނަމާދު ފުރިހަމަ ވެއްޖެ. މިހެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި އިރުގަ އެއްގޮތަކަށް ވެސް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނަޔަކަށް މި އައްތަޝައްހުދު، އައްތަޙިއްޔާތު ކިޔާނެ ގޮތެއް އެއްގޮތަކަށް ވެސް ވިދާޅެއް ނުވޭ. މި ޙަދީޘްގެ ޞީޣާގަ އެއްގޮތަކަށް ވެސް އައްތަޙިއްޔާތު ކިޔާނެ، التحيات لله والصلوات والطيبات ނުވަތަ އެނޫންވެސް ޞީޣާއެއް ރަސޫލުﷲ ގެފާނު އޭނަޔަކަށް އުގަންނާ ދެއްވާފަކާ ނެތް. އެކަމަކު، އައްތަޙިއްޔާތު މި އައްތަޝައްހުދު ކިޔުމަށްޓަކާ އިށީނދެ އިނުމަށް އެ ޖެހޭ ވަގުތު އިށީނދެ އިނުމަށް އޭނަ އަމުރު ކުރައްވާފަ އެބައޮތް. އެ ރިވާޔަތެއްގަ އެބައޮތް، "إذا رفعت رأسك من السجدة الأخيرة وقعدت قدر التشهد فقد تمت صلاتك." މި އޮންނަނީ އެ ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ރަޟިޔަﷲ ޢަންހުމާ ރިވާކުރައްވާ ޙަދީޘްގަ މި ހަމަ މި ނަމާދު ނުބައިކޮށް ކުރި މީހާ އުގަންނަވާ ދެއްވި ޙަދީޘްގެ ރިވާޔަތެއްގަ މި އޮންނަނީ ތިބާ އެންމެ ފަހުގެ ސަޖިދައިން ބޯ އުފުލާފި ކަމުގަ ވާނަމަ، ދެން އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް ތިބާ އިށީނދެ އިންނާށޭ، އެކަން ތިބާ ކޮށްފި ކަމުގަ ވާނަމަ ތިބާގެ ނަމާދު ފުރިހަމަވެގެން ދިޔައީ. މިތާނގަ އައްތަޙިއްޔާތެއް އުގަންނައެއް ނުދެއްވާ، އެކަމަކު އައްތަޙިއްޔާތު ކިޔާ ދަރަޖައަށް އިށީނދެ އިނުމަށް އެބަ އަމުރު ކުރައްވާފި. އެހެންމަ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ބެލެވުނީ، އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް އިށީނދެ އިނުމަކީ އެއީ ނަމާދުގެ ރުކުނެކޭ، ނަމާދުގެ ފަރުޟެކޭ. އެކަމަކު އައްތަޙިއްޔާތު ކިޔުން އެއީ ފަރުޟެއް ނޫނޭ، ރުކުނެއް ނޫނޭ، އެކަމަކު އެއީ ވާޖިބެކޭ. މާނައަކީ ފަރުޟަކަށް ވުރެން ދަށު ދަރަޖާ ކަމެކޭ. މީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އައްތަޙިއްޔާތު ކިޔާ ދަރަޖައަށް، ނުވަތަ އައްތަޝައްހުދު ކިޔޭ ދަރަޖައަށް، އަދި ތަޝައްހުދަށް ފަހުގަ، ނުވަތަ އައްތަޙިއްޔާތަށް ފަހުގަ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަލަވާތްފުޅު ކިޔޭ ދަރަޖައަށް، އަދި އެއް ސަލާމް، ފުރަތަމަ ސަލާމް ދެވޭ މިންވަރަށް. ވަކި މިކަންތައްތައް ކުރެވޭ މިންވަރަށް، މިކަންތައްތައް ކުރެވޭހާ ވަގުތު އިށީނދެ އިނުމަކީ އެއީ ނަމާދުގެ ފަރުޟެއް. އެއީ އެބޭފުޅުން ވިދާޅުވަނީ މި ތިން ކަމަކީ ނަމާދުގެ ފަރުޟެއް. އެއީ އައްތަޝައްހުދު، އައްތަޙިއްޔާތު، އެއީ ފަހު އައްތަޙިއްޔާތު އެއީ ފަރުޟެއް. ދެން އެ ފަހު އައްތަޙިއްޔާތާ ގުޅިގެން އެއާ ވިދިގެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތް ލެއްވުން، އެ ދުޢާ ކުރުން، ނުވަތަ ޞަލަވާތް ކިޔެވުން އެއީ ފަރުޟެއް. ދެން ފުރަތަމަ ސަލާމް ދިނުން އެއީ ފަރުޟެއް. އެހެންވީމަ މި ތިން ފަރުޟު އަދާކުރެވޭ މިންވަރަށް އޭނަ އިށީނދެ އިނުން ވެސް އެއީ ވާނީ ފަރުޟަކަށޭ. އެއީ އެކަމަކާ ނުލާ ވާޖިބެއް އަދާ ނުކުރެވޭ ކޮންމެ ކަމަކީ ވާޖިބެއް. އެހެންވީމަ އެކަމަކާ ނުލާ ފަރުޟެއް އަދާ ނުކުރެވޭ ކަންތައްތައް ހަމަ އެއީ ހަމަ ފަރުޟު. އެހެންވީމަ މި އިށީނދެ އިނުން އެއީ އޭގެ ޒާތުގަ ފަރުޟެއް. ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އެ އިށީނދެގެން އެ ކުރަންޖެހޭ ކަންތައްތައް އެއީ ފަރުޟު ކަންތައްތައް ކަމަށް ވާތީވެ، އެ އިށީނދެ އިނުން ވެސް އެއީ ފަރުޟަކަށް ވެގެން ދަނީ. އެއީ ހަމަ މި ނަމާދުގަ ސޫރަތުލް ފާތިޙާ ކިޔުން އެއީ ފަރުޟަކަށް ވެފަ، އެ ސޫރަތުލް ފާތިޙާ ކިޔުމަށްޓަކާ ކޮޅަށް ހުރުން، ކޮޅަށް ހުރުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ މީހާ ކޮޅަށް ހުރުން އެއީ ފަރުޟަކަށް ވެގެން ދާ ފަދައިން، އައްތަޝައްހުދު ނުވަތަ އައްތަޙިއްޔާތު ކިޔުމާ، އޭގެފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔެވުން. ކިޔުމާ އަދި ފުރަތަމަ ސަލާމް ދިނުމާ، މިކަންތައްތައް މި ފަރުޟު ކަމަށް ވާތީވެ، މިކަންތައްތައް ކުރެވޭ މިންވަރަށް އިށީނދެ އިނުން އެއީވެސް ހަމަ ފަރުޟު. ހަމަ ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ މި ތިން ކަންތައް ކުރެވޭ މިންވަރަށް އެކަންތައްތައް ކުރެވޭނެހާ ވަގުތު އިށީނދެ އިނުން އެއީ ފަރުޟެއް. ޙަންބަލީ މަޒްހަބުގަ ހަމަ ޝާފިޢީ މަޒްހަބާ ދާދި ގާތް، އަދި އެކަމަކު އެއްވުރެން އަދި ތަންކޮޅެއް އިތުރުކޮށްލާފަ، އައްތަޙިއްޔާތު ކިޔޭ މިންވަރަށް އިށީނދެ އިނުމާ، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔޭ މިންވަރަށް އިށީނދެ އިނުމާ، އަދި އޭގެ އިތުރަށް ދެ ސަލާމް، ފުރަތަމަ ސަލާމް އެކަންޏެއް ނޫން. ފުރަތަމަ ސަލާމާ ދެވަނަ ސަލާމާ ދެ ސަލާމް ދެވޭ މިންވަރަށް އިށީނދެ އިނުން އެއީ ފަރުޟެއް. މާލިކީ މަޒްހަބުގަ އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައަށް، އަދި މާލިކީ މަޒްހަބުގަ ނިކަން ރީތި ތަފްޞީލެއް އެބޭފުޅުން ދެއްވާފައި. އެކަމަކު ކުރިން ވެސް ދެންނެވުނު ފަދައިން ފަހު އައްތަޙިއްޔާތަކީ އެބޭފުޅުންގެ އަރިހުގަ އެއީ ވާޖިބެއް ނޫން، އެއީ ސުންނަތެއް. އެހެންވީމަ މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިށީނދެ އިނުން އެއީ ފަރުޟެކޭ. ކިހާ މިންވަރަކަށްތޯ ފަރުޟުވަނީ؟ ފުރަތަމަ ސަލާމް ދެވޭ މިންވަރަށް. އިށީނދެ އިންނަ މީހާ އޭނަ މާބޮޑަށް އަވަސް އަރާގަތުމަކާ ނުލާ ފުރަތަމަ ސަލާމް ދެވޭ މިންވަރަށް އިށީނދެ އިނުން އެއީ ފަރުޟެކޭ. މާނައަކީ އޭނާ ހަމަ ސަޖިދައިން ތެދުވާ ގޮތަށް އެއްގޮތަކަށް ވެސް ނީށީނދެ ސަލާމް ދީފަ އޭނަ ގޮއްސި ކަމުގަ ވާނަމަ އެ ފަރުޟު އަދާ ނުކުރެވުނު. ސަބަބަކީ އެ ސަލާމް ދެވޭ މިންވަރަށް އިށީނުން އަދި ސަލާމް ދޭއިރުގަ އަވަސް އަރާ ނުގަނެ މެދުމިންވަރެއްގަ އެކަން ކުރުން، އަދި އަވަސް އަރާ ނުގަނެ އެކަން ކުރެވޭ މިންވަރަށް އިށީނދެވުނު އެއީ ފަރުޟެއް. އެހެންވީމަ މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ފުރަތަމަ ސަލާމް ދިނުން، އެ ސަލާމް ދިނުން އެއީ ފަރުޟަކަށް ވާތީވެ، ސަލާމް ދިނުން އަވަސް އަރާގަތުމަކާ ނުލާ ސަލާމް ދެވޭ މިންވަރަށް އިށީނދެލުން އެއީ ފަރުޟެކޭ. އެހެންވީމަ އެއީ ވަރަށް ކުޑަކުޑަ މިންވަރެއް. ދެން އޭގެ ފަހުގަ އެބޭފުޅުން ވިދާޅުވަނީ، އައްތަޙިއްޔާތު ކިޔުން އެބޭފުޅުންގެ އަރިހުގަ ސުންނަތެއް. އެހެންވީމަ އައްތަޙިއްޔާތު ކިޔޭ މިންވަރަށް އިށީނުން އެއީ ސުންނަތެކޭ. ދެން ހަމަ އެގޮތަށް އެބޭފުޅުން ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތްފުޅު ކިޔުން، އެކަލޭގެފާނަށް ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރުން އެއީ ވެސް މި އެބޭފުޅުންގެ އަރިހުގަ މަންދޫބު ކަމެއް. އެހެންވީމަ ރަސޫލުﷲ އައްތަޙިއްޔާތު ކިޔުމަށް ފަހުގަ އެއާ ވިދިގެން މީނަ ޞަލަވާތް ކިޔުން، އެ ޞަލަވާތް ކިޔެވޭ ދަރަޖައަށް އައްތަޙިއްޔާތުގަ އިށީނުން ނުވަތަ އިށީނދެ އިނުމަކީ އެއީ ވެސް މަންދޫބު ކަމެކޭ. އަދި އޭގެ ފަހުގަ އައްތަޙިއްޔާތު، ފަހު އައްތަޙިއްޔާތަށް ފަހުގަ މީ ދުޢާ ކުރުމުގެ ވަގުތެއް. އަދި ނަމާދުގަ އޮންނާނެ ޚާއްޞަކޮށް ދުޢާ ކުރާނެ ދެ ވަގުތެއް. އެއީ ސަޖިދާގެ ވަގުތާ ފަހު އައްތަޙިއްޔާތަށް ފަހުގަޔާ. އެހެންވީމަ ދުޢާއަށް ފަހުގަ މަންދޫބު ދުޢާ، މާނައަކީ ކިޔުން މުސްތަޙައްބުވެގެންވާ، ކުރުން މުސްތަޙައްބުވެގެންވާ ދުޢާ ކިޔަވަން އިށީނދެ އިނުން އެއީ މަންދޫބު ކަމެކޭ. އެހެންވީމަ އޭގެ ސަބަބުން އޭނަ ޘަވާބު އިތުރުވެގެން ދާނެ. އޭނަ އެކުރަނީ މަންދޫބު ކަމެކޭ. މާނައަކީ މީހަކު އައްތަޙިއްޔާތު ކިޔޭ ދަރަޖައިން އިށީނދެ އިނދެފި، ޞަލަވާތްފުޅު ކިޔެވޭ ދަރަޖައިން އިށީނދެ އިނދެފި، ދެން އޭނަ ދުޢާ ކުރަން ބޭނުންވަނީ، އެހެންވީމަ ދުޢާ ކުރަން އޭނަ އިށީނދެ އިނުން އެއީ މަންދޫބު ކަމެކޭ. އެހެންނަމަވެސް، ދުޢާއީ މަންދޫބު މުސްތަޙައްބު ދުޢާ ކަމުގަ ވާ ނަމަ، އެ އިށީނދެ އިނުން ވެސް މުސްތަޙައްބުވެގެން ދާނެ. މަކްރޫހަ ދުޢާ ކިޔުމަށް، ދުޢާ ކުރުމަށްޓަކާ އޭނަ އިށީނދެ އިނުމަކީ އެއީ މަކްރޫހަ ކަމެކޭ. މަކްރޫހަ ދުޢާ ވެސް އޮންނާނެ. އަދި މަކްރޫހަ ދުޢާ ކުރުމަށްޓަކާ އޭނަ އައްތަޙިއްޔާތަށް މި ފަހު މި އިށީނދެ އިންނަނީ. ނަމާދު ދިގުކޮށްގެން މި އިށީނދެ އިނުމަކީ އެއީ، މާލިކީ މަޒްހަބު ޢިލްމުވެރިން ވިދާޅުވަނީ މަކްރޫހަ ދުޢާ ކުރުމަށްޓަކާ އިށީނދެގެން އިންނަ އިނުމަކީ އެއީ މަކްރޫހަ ކަމެކޭ. އޭގެ މިސާލަކީ ބޭފުޅުން ވިދާޅުވަނީ، އޭގެ މިސާލު ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރެއިން ފެންނާނެ ވެސް މިސާލު ކޮންމެސް މިންވަރަކަށް. އިމާމް މީހާ އަދި އިޤްތިދާވެގެން ނަމާދު ކުރާ މީހަކު، މައުމޫމަކު، އޭނަގެ އިމާމު ސަލާން ދިނުމަށް ފަހުގަ މައުމޫމް މި އިންނަނީ ސަލާން ނުދީ. ކީއްކުރަން ސަލާން ނުދީ މި އިންނަނީ؟ އޭނަ ބޭނުންވަނީ ދުޢާ ކުރަން. އޭނަ ދުޢާ ކުރުމަށްޓަކާ އޭނަގެ ނަމާދު ދިގުދަންމަނީ ދުޢާ ކުރުމަށްޓަކާ. އެހެން އިންނަ އިނުން ބޭފުޅުން ވިދާޅުވަނީ އެގޮތަށް ކުރާ ދުޢާ އެއީ މަކްރޫހު ދުޢާއެކޭ. ސަބަބަކީ އިމާމް މީހާ އެ ލެއްވިފައިވަނީ އޭނަ ތަބާވުމަށް. އޭނަ ރުކޫޢު ކުރީމަ ރުކޫޢު ކުރާނެ، ސަޖިދަ ކުރީމަ ސަޖިދަ ކުރާނެ، އޭނަ ސަލާން ދިނީމަ ސަލާން ވެސް ދޭންވާނެ. އެއީ ރަނގަޅު ގޮތަކީ. އޭނައާ ތަބާވުން، މުތާބަޢާ އެއީ ރަނގަޅު ގޮތަކީ. އެހެންނަމަވެސް، ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދު ބާޠިލުވެގެން ނުދާނެ، ސަލާން ދިނުމަށްފަހުގަ އެ މަޑުކުރިކަމުގަ ވެސް ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އެކަމަކު އެއީ ރަނގަޅު ގޮތެއް ނޫނޭ. އެހެންވީމަ މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން މި ކަނޑައަޅުއްވަނީ އެފަދައިން ނަމާދު ދުޢާ ކުރުމަށްޓަކާ ނަމާދު ދިގުކުރުން، އިމާމް މީހާ ސަލާން ދިނުމަށްފަހުގަ ނަމާދު މައުމޫމް އޭނަގެ ނަމާދު ދުޢާ ކުރުމަށްޓަކާ ދިގުކުރުން، އައްތަޙިއްޔާތުގަ އިނުން އެއީ މަކްރޫހު ކަމެކޭ. އޭނަ އެކުރާ ދުޢާއީ މަކްރޫހު ދުޢާއެކޭ. އެހެންވީމަ އޭނަ އެހެން އިންނަ އިނުން ވެސް އެއީ މަކްރޫހު އިނުމެކޭ. އަދި މީ އައްތަޙިއްޔާތަށް އިށީނދެ އިންނަ އިނުމާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ ދެން އޮން ދުވަހަކު އަޅުގަނޑު ވާހަކަ ދައްކާނެ އައްތަޙިއްޔާތު ކިޔުމަށް ވާރިދުވެފައިވާ ޞީޣާތަކާ ބެހޭގޮތުން. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله.